별님들, 저희 화목난로 샀습니다. 괜찮아 보이나요? 저희가 사실 중고로 지금 구매를 했어요. 현재 판매를 안 하고 있는 모델이고 2월 중순 정도까지는 기다려야 되는 상황이라 빨리 쓰고 싶어서 제가 이제 중고로 구매를 했는데, 이 판매하시는 분이 분명히 장작 4박스 태운 게 다라고 하셨는데, 사실 제가 화목난로는 이번에 처음 써보기는 해요. 하지만 아무리 화목난로가 한두 번만 써도 바로 중고틱하게 변한다 라는 거는 제가 찾아보고 알고는 있었는데, 그래도 이거 너무 상태가 심한 게 아닌가 라는 생각이 들어요. 이게 4박스 태우면서 이게 이렇게까지 칠이 벗겨지고 이렇게 기스가 많이 나고, 이렇게 보시면은 이렇게 되나요? 이 위쪽에도 이렇게 그을은 자국들 있고, 꽤나 오랫동안 사용을 한 것처럼 제 눈에는 보이는 이런 흔적들이 있습니다. 약간 열 변형도 이미 생긴 것 같고요. 도대체 어떻게 사용을 하신 건지 저렇게 얼룩도 심하고요. 이런 부분들, 또 이 스텐 부분도 다 기스가 가 있습니다. 여기 우드앤번이라는 이 제조사 로고도 칠이 좀 벗겨진 상태예요. 굉장히 물건을 지저분하게 쓰셨어요. 일단 제가 중고를 무조건 싫다 하는 거는 아닌데, 이 제품 같은 경우는 정말 속아서 샀다라는 생각이 들어서 너무 기분이 많이 나빴어요. 기분이 많이 상했는데, 이분한테 4박스 태운 건 아닌 것 같다 이렇게 문자를 보냈는데, 문자 뭐 답도 없고 전화도 쉽고 그런 상황이에요. 근데 진짜 이거는 4박스 태운 상태가 아니야. 아무리 봐도 정말 기분이 나쁩니다. 이건 너무한 거 아니냐고? 더럽다.
이 화목난로가 괜찮은 것 같아요. 오드앤번이라는 브랜드인데 굉장히 수납도 컴팩트하게 잘 되는 편이에요. 저 뒤에 있는 저 가방 안에 쏙 들어가요. 이 난로 본체하고 기본 구성된 연통 그리고 스탠드까지는 저 가방 하나로 쏙 들어가서 저희처럼 수납 부피에 항상 민감할 수밖에 없는 캠퍼들한테는 그런 면에서 좋은 것 같고요. 그리고 저희 감성에는 디자인도 예쁘다고 생각이 들어서 지금 만족하면서 사용 중이고요. 우여곡절이 약간 있었지만 그래도 잘 쓰고 있습니다. Down